초동일. 오늘도 천둥, 번개, 비가 오고 했지만 거짓말처럼 가을이 올 것이고 또 거짓말처럼 겨울이 오겠죠. 겨울의 첫 겨울날, 초동일. 흙담벽에 볕이 따사하니 아이들은 물코를 흘리며 무감자를 먹었다. 돌절구에 천상수가 차게, 복숭아나무에 실알의 타래가 말라갔다. 백석은 아버지 카메라 사진을 찍던 아버지의 영향을 받았는지 참 사진 찍는 듯한 시선으로 나잘 보는데, 흙담벽 양지 쪽에 선 아이들, 물코를 흘리면서 무감자를 먹는 아이들. 저쪽에 있는 돌절구에는 빗물이 고였는데 차가워졌어. 저 복숭아 나무에는 꽃 대신 시래기 타래가 말라가고 있어. 겨울 풍경을 그렸습니다. 그리고 돌절구의 천상수라는 말을 아주 마음에 들어 해서 잡지 사슴의 두 번째 챕터가 돌절구의 불, 그리고 그 안에 실린 시들은 조동일 미명계, 화답 성외, 주음악, 초일산, 초, 적경, 광원. 이렇습니다. 양지바는 흙담벽에 물코 흘리며 무감자를 먹는 아이들.